ఆదిలాబాద్ జిల్లాలో ఓ ఎస్ఐ అనుమానాస్పద స్థితిలో ప్రాణాలు కోల్పోయాడు. కెరమెరి ఎస్ఐ శ్రీధర్ రివాల్వర్ మిస్ఫైర్ కావడంతో ఆయన తలలోకి 2 బుల్లెట్లు దూసుకెళ్లాయి. వెంటనే ఆయన నర్సింహాబాద్ ప్రభుత్వ ఆసుపత్రికి తరలించారు. చికిత్స పొందుతూ ఎస్ఐ శ్రీధర్ ప్రాణాలు కోల్పోయాడు. ఎస్ఐ స్వస్థలం కరీంనగర్ జిల్లా సిరిసిల్ల మండలం అవునూరు. అయితే శ్రీధర్ మృతిపై అనేక అనుమానాలు వ్యక్తం అవుతున్నాయి. రివాల్వర్ మిస్ఫైర్ కారణంగా చనిపోయినట్లు చెబుతున్నా ఆత్మహత్య చేసుకున్నాడన్న ప్రచారం కూడా జరుగుతోంది. 3 రోజుల క్రితమే శ్రీధర్ ఎస్ఐగా బాధ్యతలు తీసుకున్నాడు. ఇక ఇదే అంశానికి సంబంధించి మా కరెస్పాండెంట్ మహేందర్ మరిన్ని డీటెయిల్స్ అందిస్తారు. మహేందర్, దీనికి సంబంధించి పూర్తి డీటెయిల్స్ ఏమైనా తెలుస్తున్నాయా? శ్రీధర్ ఎలా చనిపోయాడు అనే విషయానికి సంబంధించి కెరమెరి ఎస్ఐ శ్రీధర్ అనుమానాస్పద స్థితిలో మృతి చెందాడు. ఇవాళ ఉదయం 7:30 నుంచి 8:30 గంటల ప్రాంతంలో కెరమెరిలోని పోలీస్ హెడ్ క్వార్టర్స్ లో తన నివాసంలో ఆ పేలుళ్ల శబ్దం రావడంతో పక్కన ఉన్న కానిస్టేబుల్స్ కూడా ఉట్టిన అక్కడికి నివాసం ఇంటి దగ్గర కూడా రావడం జరిగింది. అక్కడ ఏమంటే అక్కడికి కానిస్టేబుల్స్ వెళ్లేలోపు అక్కడ అనుమానాస్పద స్థితిలో అప్పటికే ఎస్ఐ కింద పడి ఉన్నాడు. దీంతో ఎస్ఐని కూడా ఉట్టిన ఆసిఫాబాద్ ప్రభుత్వ ఆసుపత్రికి తీసుకెళ్లారు. అక్కడ వైద్యులు చికిత్స చేస్తూ కూడా ఎస్ఐ మృతి చెందాడని కూడా వైద్యులు ధృవీకరించారు. అయితే ఎస్ఐ మృతిపై కూడా పలు అనుమానాలు వ్యక్తమవుతున్నాయి. అంటే మిస్ఫైర్ అంటే సర్వీస్ రివాల్వర్ మిస్ఫైర్ అయిన ఘటనలో చనిపోయాడా లేకుంటే ఆత్మహత్య సూసైడ్ చేసుకున్నాడా అనే కోణంలో కూడా ప్రస్తుతం పోలీసులు ఎంక్వైరీ చేస్తున్నారు. కొద్దిసేపటి క్రితం కూడా ఆసిఫాబాద్ ప్రభుత్వ ఆసుపత్రికి డిఎస్పీ కూడా చేరుకున్నారు. దీనికి సంబంధించి పూర్తి వివరాలు తెలుసుకునే ప్రయత్నం చేస్తున్నారు. అయితే ఎస్ఐ కూడా 3 రోజుల క్రితమే కూడా విధుల్లో చేరాడు. ఇతని స్వగ్రామం కరీంనగర్ జిల్లా సిరిసిల్ల మండలం అవునూరు విలేజ్. 3 నెలల క్రితమే శిక్షణ పూర్తి చేసుకొని 3 రోజుల క్రితమే ఇటీవల జిల్లాలో ఎస్ఐల బదిలీలు జరిగాయి. ఈ బదిలీలకు సంబంధించి కూడా కొత్తగా కూడా పోస్టింగ్ కూడా రావడం జరిగింది. అయితే దీనికి సంబంధించి మాత్రం పూర్తి వివరాలను ప్రస్తుతం పోలీసులు కూడా తెలుసుకునే ప్రయత్నం చేస్తున్నారు. అయితే మరో కోణంలో కూడా వినిపిస్తుంది. అయితే సిఐ వేధింపులు కారణంగా చనిపోయాడు అనేది కూడా కొద్దిసేపు క్రితం మరో వార్త కూడా వస్తుంది. అయితే దీనికి సంబంధించి అంటే 3 కోణంలో ప్రస్తుతం థ్యాంక్ యూ మహేందర్.